สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีแม่ๆ พี่ๆ น้าๆ ครับ มื้อนี้บ่าวบอยสิพาพี่น้องมาเลาะขุดมันแซงอีกมื้อหนึ่งครับผม มาต่อกัน EP ที่ 2 ครับ อยู่ในป่าฟากเซครับ ทางจังหวัดอำนาจเจริญนะครับผมพี่น้อง เคยหาอยากหากินครับแถวนี้ครับผม ก็เคยมาประจำนะครับ มื้อนี้นะครับ คลิป EP ที่ 2 นี่สิมีมันพอได้ลุ้นบ่ ได้จังใด ไปติดตามนำกันครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้กำลังใจบ่าวบอยด้วยครับผมพี่น้องครับ เดี๋ยวไปติดตามนำกันครับผม สวัสดีครับ ใหญ่เบิดล่ะ บ่เห็น หัวใหญ่แล้ว หัวใหญ่แล้ว น้องเมย์ครับ โอ้ สมานั่งเฮ็ดคือตาเด็กสมบูรณ์น่ะ หัวใหญ่ด้วยนี่ ใหญ่กว่าหัวที่แล้ว พี่สีครับ จ้า สวัสดีจ้า แม่นิดครับ หัวใหญ่ จ้า สวัสดีค่ะ แม่นิดหมวกแดงเหมือนเดิม วันนี้ พอแล้วครับ หัวแรกแฮงหมาน EP ที่ 2 ครับ มาลุ้นนำกันครับ หัวใหญ่กว่าหัวบางหัน นี่ หัวสวยๆ ครับพี่น้องมึงเนี่ย งามเนาะมัน หัวกลมๆ เหนียว เหนียวตุยๆ แบบนี้แหละ ปันตังไม่ เหนียว ลงอีกแล้วจริงหนึ่ง หัวหยังเกาะ ลงอีกแล้วจริงหนึ่ง เอาบ่ อุ้ย ข้างล่าง ข้างล่างพี่สี เอาหัวไหน เอาหัวข้างล่าง เอาหัวข้างล่าง หัวข้างล่างใหญ่บ่ หัวข้างล่างใหญ่กว่าหัวข้างบน โอ้ย นั่นหัวนั่นบ่ทันได้ออกอยู่นะ เอ้า อ้าว เอ้า อีหยังล่ะ อีหยังอะ ดอกไม้ ใครอยู่ ใครเนี่ยอยู่ เอาไป แม่กิ่งแก้วครับ ค่ะ ค่ะ สวัสดีค่ะ หัว อย่าหัว อย่าหัว ไอ้เมย์กินน้ำหัวขวัญสมัครกับพุ่น เบิ่งพี่น้อง เบิ่ง ให้พี่น้องเบิ่งบรรยากาศขุดมันครับ เบิ่งครับ ลูกมันได้แม่มันดอก จะเบิ่ง เพื่อเบิ่งหัวมันเพิ่นสิเอาขึ้นมาครับผมพี่น้อง บรรยากาศ โอ้ย หาอยากหากินของแท้ครับ โอ้ย หัวบ่ใหญ่ดอกพี่น้อง โอ้ งามอยู่ งามอยู่ หัวบ่ใหญ่ หัวบ่ใหญ่ บรรยากาศหาอยากหากินของแท้ บางเทื่อหม่นไปหม่นไปก็พ้อเคี้ยหมากตำแง่ครับ โอ้ย มีแต่ลูกมัน พากันแล่นถอดออกไปเกลี่ยขี้ดินทรายบัดนี้พี่น้อง แล่นลงเซเกลี่ยขี้ดินทรายไปตาอยากหัว ตาอยากหัว โอ้ หัวสองหัวซ้อน เคี้ยยานางก็มีพี่น้องเอ้ย พุ่น เคี้ยยานาง เคี้ยยานางปลาครับ เคี้ยยานางปลา ไปแกงใส่หน่อไม้สดๆ โอ้ เป็นตาแซ่บคัก เห็นแล้วไป มีจีดีล่ะ สีนี้ล่ะ ฟ้าว ฟ้าวนำหอย หอยบ่ เออ อันนี้บ่เป็นตะลุ่มดอก อากาศ มันหนาว มันเป็นตะลงน้ำดอก หยัง ก็สิสับมันมุนอับหับ เบิ่ง เบิ่ง เบิ่งครับผมพี่น้อง เพิ่นเขินแล้วเพิ่นยิ้มพี่น้อง เจ้าบ่ขอมันเจ้าหัว โอ้ย หัวนี่พี่น้อง ป๊าด แม่น มันใส่งานหลาย คือคนนี่ กินเลยเด้อ อุ้ย อู้ หัวนี่มาใส่นี่ ป๊าด แม่ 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 เอาว่าสิกวนหัว เอาว่าสิกวนติ่งนี่ไหม มาไปเห็นติ่งนี่ไหมเบิ่งหัวมัน ป๊าด ทำไมใหญ่ คนละติ่งเสย เกือบสับ โอ้ย ขาต่อวะนี่ แม่เอ้ย ขาต่อ ตำต่อ ตำต่อจ่อยพี่น้องเอ้ย ว่าสิเอาเครือนี่ครับ ว่าสิเอาติ่งนี่พี่น้อง ว่าสับติ่งนี่พอดี พอดี ใครแต่บ่สับหัวมันพี่น้องเอ้ย สมางามแท้พี่น้อง ครับ นี่ ได้แล้วครับ ได้แล้ว สวยๆ ครับ ช่ำเช้าช่ำหน่อยมัน อีกหัวหนึ่งครับ หัวหนึ่ง นี่ เดี๋ยว เดี๋ยว หัวนี้ครับผม โอ้ย อันนี้ก็อยู่เลิกแท้พี่น้อง เปลี่ยนหัวบ่นี่ อยู่เลิกปานนี้มีหัวบ่น้อ เห็นแล้วครับ เห็นแล้ว มาแล้วครับ มาแล้ว นี่ได้แล้วครับ ปีนสิเอามันไปปลูก โอ้โห ปีหน้า พี่สี พี่สี ระวัง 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 ปีหน้าสิขวดอยู่ในสอบผลขาย อุ้ย ปาด มันหยังล่ะนั่น หัวมันอยู่นี่สะบางามเลยพี่น้อง อิหยังพี่สีก็เป็นแนวนี้ สิเป็นอิหยัง มันบ่เป็นหยัง แต่ว่ามันสับหัว ครับผม สับสองหัวเลย ใส่ โอ้ หัวงามดีนี่ เอาลงจน เอ้ย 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 ช่างเลยนะ มันขาดใส่ปะ มองหันไหม บ่แม่นมันมี บ่มี นี่ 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 นี่ขาดเนาะ นี่ครับ มันห่างสิอีก สองกิ่งพอดีนี่พี่สิ ต่อติ งัด หมุนอับหับ ไม่หมุนหรอก นี่ โอ้ย สองอันงามเลย สุดยอดเลยครับ หัวสวยๆ เลยครับ เนี่ย พอดี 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 แต่ว่าส่วนมากมันหน่อยก็หันดินะ โอ้ ส่วนมากมันเป็นมันหัวหน่อยหลาย ไปดิใช่ป่ะ บ่พอ โอ้ย โอ้ยเนาะ มันอยู่ข้างใน โอ้ยเนาะ จริงมัน พี่มันนอนอยู่พี่ พี่มันนอนอยู่พี่ โอ้ย ผู้หลานนอนไปพี่ เออ มันนอนก็เลย โอ้ย มันก็เลยไม่รู้ไง เหรอ เลยสับ มันก็เลยสับจั่ว เบิ่งเบิ่ง หวานแหววเลย หินนี่ออกก่อน มันก็เลยหวานแหววเลย โอ้ย ใครบอกว่ามันนอนไปอย่างนั้น เอาขวนมันออกเนี่ย มันหักไปหามาก็หัก โอ้ย เรียบร้อย โอ้ย ห้องว่าสัตว์ อ่ะ นึกว่าหัวใหญ่ใช่ไหม เอา หักเหรอ โอ้ หัวนี่หัวงามอยู่พี่สี โอ้ สุดยอดหัวมัน ปืด น้องเมย์พอครับ น้องเมย์พอ อุ้ย หัวคืองามแท้น้องเมย์ ครับ เราไปเอาน้ำต้นไม้บ่ โอ้ ตัวน้อยๆ หัวน้อยๆ นะครับ คู่กันนะ เออ พี่น้องครับ นั่นละ อยู่หันละ อันนี้คู่กัน หัวสวยมากเลยหัวนี้ โอ้ พี่น้อง ครับ เป็นอีหยังของเรา ป๊าด พี่น้องครับ เบิ่งหัวนี้ครับ หัวสุดยอดเลยครับ เบิ่งแน่พี่น้อง หรือว่าหนูผู้ใดดอกถามก็ไปกลนมันบอกคนว่านอนเล่นตัวนี่เลยคนข่อย บ่อยากห่างดอก ทั้งยาว ทั้งยาวสักหน่อย แหลมๆ ซะเลย โอ้ย แม่ ไอ้งามอยู่ เออ หัวงามงามพี่น้อง ป๊าด มันหัวนี่ครับ หัวกลมๆ เลยครับ โอ้ พี่น้องเบิ่งนี่ งามๆ ครับ แม่น มันไปกับหินใช่ไหม พ่อแม่ ครับบ่ มึงงามไหมคะ ล้างก่อน จริงนึงครับ เออ เขาก็เปิดเสียง น้อยๆ ครับ ผมไปที่ก่อนพี่น้อง เข้ามาติดแถบอัน นี่ พออีกแล้วครับ พออีกแล้ว หมูมันเข้ามาถามหมู เออ นี่ครับ อุ้ย หัวบักใหญ่พี่น้อง หัวบักใหญ่มาจากไหนเนี่ย ลงมาจากนี้เอง อุ้ย พี่น้อง พี่น้องว่าสิเอาหัวนี่นะครับ มาพ้อหัวนี่ก่อนนะครับผม ก็ตำตึงมาหนึ่ง หัวงามนี่พี่น้อง นี่ สองหัวด้วยครับผม อันนี้ยายคิดตกเลี้ยนะบ่ นี่ เม่ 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 โอ้ แปด สวยๆ เลยครับ มันข้างในครับ เหลืองๆ ครับผมพี่น้อง กดเข้าไปมันก็เจอเหลืองๆ หัวเหลืองๆ มันอยู่ข้างใน นี่สวยๆ พี่น้องเอ้ย หัวที่สามแล้วนะเม่เอ้ยเม่ อู้ อย่าว่าสับมันเด้อ ดังพวกพวกนึง สวยๆ ครับ โอ้ย หัวนี่เม่ อย่าเอิ้นข้อย เฮ้ย ไม่คิดว่าจะมีมันอยู่กลางดงพงไพร หัวบักใหญ่เลย ใช้บาทนี่ข้อยเบิ่ง โอ้ย ไปสับหัวใดมาเนาะ คนละหัวพี่น้อง สวยๆ สวยๆ เลยครับ เบิ่งแหน่ครับพี่น้องครับ เบิ่งแหน่ครับพี่น้องครับ เบิ่งซอยแหน่ครับ งัดแล้วครับ งัดแล้ว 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 อุ้ย โผดโผ เบิ่งแหน่พี่น้อง อุ้ย สุดยอดเลย ปาด เป็นเบา เป็นเบา น้องเมย์ เมย์ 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 บ้า ไม่เน็ต เสียบ้า สองอัน นั่งบอกว่าหยุด ก็นาย ไม่ได้ออกไปสับ เอาตั้งทีเนี่ย อย่าเป่าคน อย่าเป่าคน ไม่ได้ไปสับหัวมันหลุดอยู่ เอาแม่ออกแล้ว หัวมันหลุด เนาะ นี่ สวยๆ นะพี่น้อง เครื่องฟัง มันสวย มันสวยคือตรงนี้ครับผม นี่ นี่ ตรงนี้ก็ตรงสวยครับ ตรงสวย นี่ ตรงนี้ก็สวยครับ สวยปุ๊ดโลด สวยปุ๊ดโลด เอา บ่พากันเจาะเบิ่ง มีแต่ว่าบ่มี ในปากหมู่เฮาคนก็แล้ว พี่น้องคือสิเอาได้ ของเฮาไม่มี สิเอาได้บ่น้อ แต่เหง้ามันบ่พี่น้อง อันนี้เหง้าไม้ นี่มัน นี่เหง้าไม้ อันนี้มัน เอาบ่ได้เด้อบาดนี่พี่น้องเอ้ย นี่จะสิได้ต้มเท่านั้นครับผม นี่สิตั้งหน้าไปป่า จะไม่หนีบ ไม่หนีบ ไม่หนีบพี่น้องเอ้ย ไม่หนีบ บอกเจ้าข่อยว่าอย่าสับหลาย โอ้ย เมย์เอ้ย เมย์ เมย์ หยัง เมย์ หยัง โอ้ย บักใหญ่หนึ่ง จะไปหยังก็จังพาเครื่องมาแต่ในฝุ่นจะ โอ้ย เมย์ บักใหญ่ เมย์เอ้ย ปาด เมย์ เมย์ จะมาเบิ่งอันนี้ โอ้ย จะเป็นหยัง เมย์ จะมาเบิ่งอันนี้ โอ้ย แม่นิด ซ้ำกะตานี่ สับขาดเครื่อง หมุนอ่ะครับ ตัวเบิ่งแหน่ เบิ่งแหน่ มันเอาบ่ได้นั่น นั่น มันซ้ำกะตานี่ เอามาจังได๋ แล้วเสียเลนเบิดล่ะ แล้วสับขาด หัวหนึ่ง โอ้ย หัวหนึ่ง ถึงถึง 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 โอ้ย หัวมันพี่น้อง หัวสวยๆ เลยครับ ฮะ แล้วว่าเรามีอยู่วะติ เอามาซะ บอกเราเอามาเลย ครับ บ่ โอ้ บ่ได้เบิ่งนำเราเนาะ โอ้ย เมย์ สวยเลยมาก สวยเลย คุณ สวยๆ เลย บอกว่ามาทางพี้บ่มา เห็นบ่ อุ้ย เมย์ สวยๆ เลยเมย์ โอ้ บักงาม แล้วไผสิไปขอตะก้อนหนีทั้งก้อนนะครับ หัวมันบ่าวบอยมื้อนี้มีแต่หัวกลมๆ เท่าหำหมูนี่พี่น้อง ย่านจากแต่เฮาอันนี้อีแม่ก็ได้ พุ่นน่ะ คันสุกไปคือเก่าอีก ใส่แม่ หัวงามเนาะ มัน กลมๆ พี่น้องมื้อนี้ แม่อย่าแม่ แม่ งามเนาะ พี่มาพี่หัวใหญ่พี่ พี่ อยู่พี่ เห็นแล้วบ่พี่สี เบิ่งพี่น้อง เห็นติ่งหนึ่งครับนี่ เบิ่งหัวนำกันครับ สิมีหัวบ่ครับ มีหัวอยู่ แต่ใส่ละนี่ หัวสวยๆ เลยครับ นี่พี่น้องครับ หัวหนึ่งครับ หัวหนึ่ง หัวหนึ่ง สวยๆ สวยๆ ครับ มาแล้ว มาแล้ว รถขายน้ำปลามาแล้วครับ กาหอย อันนั้นแล้วมันจังเหม็นจังหอม ทั้งเหม็นทั้งหอมใส่กัน กินกะแซ่บนำพุ่นนะครับ พี่สี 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 ปาด คือดิมันลัดเห็นว่าพี่ อืดหมองกล มันน่ะมีไหม มันน่ะตีนหนูมี มันน่ะมีไหม มันล่ะมีไหม น่ะ มันล่ะมีไหม มันบ่มี โอ้ย มันบ่คือหม่องหันเด้นี่ นี่ เบิ่งนี่ อุ้ย ได้แล้วครับ ได้แล้ว หัวบักงามหนึ่งพี่น้อง โอ้ย ตายแล้วพี่สี ตะบะแตกแล้วบาดนี่ พี่สี ทางนี้บ่มีมัน โอ้ย พี่น้อง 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 พี่สีกำลังตะบะแตกเลยพี่น้อง ขึ้นดุๆ เด้อ เอาสิเมีย พ้ออีกแล้วพี่น้อง พ้ออีกแล้ว อุ้ย เมย์ เมย์ ปาด หัวนี่ เมย์ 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 มาเบิ่งแน่ เมย์ เอิ้นแน่ มันใหญ่เว้ย สามหัวติดแล้วพี่น้อง ตัวหัวใหญ่ๆ เฮ้ย ก็จะคือหอดอยู่ดอก อุ้ย แฮงคึดฮอดแฮงหมาน บุ้ย พี่สี พี่สี บ่หัวมัน งามเนาะ หมาน แบบงามเลย มุ่นลงกู ที่บ่ผ้าแม่สี เออ มันจะฟันดีค่ะ เออ นั่นเราเห็น เราเห็นเขาจังซั่น โอ้ย มันน้อยๆ เป๋ๆ หนึ่ง เบิ่ง เบิ่ง โอ้ย สิมาสาขี้ดินใส่พวกนี้จังได๋ เอามันไป มาแต่ไสบัดนี้ เดี๋ยวทานมันก็บ่มีละ นี่ละ คนเขาในเหงาใหม่นี่ละ คนนี้บ่พาเมียเด้อ จ้ะ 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 คนเบิดใส่เบิดเบิ่งนี่ เออ บ่แล้วนำเด้อ สิเมียเด้อ สิบ่นอนสิบ่ เอามันค่ำ ค่ำก็สิเมียตัว หาใส่กระต่ายกันวะ นี่ น้ำตัวนี้ เป็นหัว ว่าหัวที่คอยเอาเลย ดี เออ ไปว่าแม่สาเต็มตาบ่ เต็มพอบ่บ่ ตาไม่สีนักเอานอนละ บักแตงโม บักแตงจ้า มันบ่มีขานมันเลยนี่ มีแต่ขานหัวอยู่อกนี่แจ้ แม่นหล่อเฮามากลนคักแน่ เอ้า โอ้ บ่ได้หล่อกลนเลย มันมีอีหลี นี่ โอ้ มันลงนี่ ลงผิดละ เออ นี่มันลงนี่ นี่เห็นบ่ นี่มันลงนี่ เห็นบ่ เออ มันลงจาก อุ้ย ลงสองอันพุ่นพี่สี เออ ลงกับกลนติเนาะ เออ มันลงข้างล่างเห็นบ่ มันลง นี่ ไปนี่ ไปนี่ เอ้า มันคือขาด พี่ มันมาพี่ มันบ่ได้ขาด นี่ ตัวนี้มันขาดไป เออ เอาโลด นี่หั่น นี่ จะเอาตัวนี้กินนี่ อันน้อยๆ นะ ให้ด้วย พูดนะ อันน้อยๆ นะ ให้ด้วย นี่ ปลาคือลงหลายแท้ ทดสอบ ทดสอบ ว่าหั่นข่อยก็เอาอยู่นี่ละ หัวอยู่นี่นั่น เดี๋ยว โอ้ย ลงสองอัน สามอัน สามอัน มันสิเป็นหัว มันสิใหญ่บ่เนาะ มันลงหลาย เป็นหัวดอก คันลงหลายปาน คันมันใหญ่ห่าง ๆ ใหญ่ห่างๆ เนี่ย หัวดีอยู่ เออ นี่ดิ เห็นหัวไป อู้ หัวงาม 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 ครับ ขึ้นมาแล้ว โอ้ เห็ดแตก อ้าว ว่ามันขึ้นมาแล้ว โอ้ย บ้า เอ้ย มาเข้านี่ มาเข้านี่บัดนี้ มาฮอดนี่ยังก็บ่ยัง ตั้งแต่เอิ้นเพิ่นมา บ่พ้อจักหัว งึดคัก แต่กี้งวยเอางวย เออ แต่กี้งวยเอางวยเอา มีแต่หัวงามๆ เห็นอยู่บ่มี บอกคนไปมองไม้ไป บ้านนี้ก็บ่มีผู้ใดเห็นมันเลย บ่ได้มันจักคนบ้านนี่ โอ้ย มันจังได้ งึดหลาย มันบ่คือโจรคน ข้อยสิมาเอาอยู่โพนนี่ เออ นั่นนะ เอาโพนใหม่ดอก เอาอีกแล้ว เขาโพนใหม่อีกแล้ววะ เอ๊ะ มองสิจะว่าก็ใครอยู่เนาะ นั่นอ่ะ นี่ โอ้ย โห นั่นนะ มันสิเป็นเงาอยู่หั่นล่ะ โพนนี่ก็มาหลาย ตามนี่ โคตรมันคักๆ เด้นี่ตัว เฮ็ดไปแล้วเบิดแล้วดิ ใส่กระดาษเลย บ่มีมัน นี่ทานมัน ทานมันแล้ว เจอแล้ว เจอแล้ว เจ้าเอาเสียมแนวนี้บ่ ให้เขาเจ้าเบิ่ง เออ เพิ่นว่าจั่งใดล่ะ เพิ่นว่า อ๋อ มีอยู่ เพิ่นว่า แต่ว่าบ่ได้ติดมาให้นะ แต่เดี๋ยวมีอยู่ อันหม่องข้อยเอาก็มีอยู่ ดอกยาวๆ เด้ บ่เอาน้อยๆ ป้อมๆ เด้อ เพิ่นว่า เอาทรงยาวๆ ทรงสั้นๆ สิบ่เอาเด้ เพิ่นว่าเอายาวๆ ก็บอกแล้ว เออ เดี๋ยวสิติดมันนำ มีน้อยมีใหญ่เอามาเลือกให้เขาเลือกโลด คันมีนะ ติดรถมาโลด แน่ เอาไปนั่งจ้องหั่นก็เห็น เห็นบ่ คันออกไปเห็นโลด ไม่นิดบ่ ไม่นิดแล้วนี่ โอ้ย ปาด คือคันใหญ่เด้พี่สี ตายบัดนี้ ตาย ยายแก้วออกบัดนี้ รวยแล้ว รวยแล้ว นี่เงามันนี่ นี่ แห้ง ตรงนิดตรงหน่อย โอ้ ตรงขนาดนี้แหละ งามอยู่ งามอยู่ ซ้ำนี่ละ สวย กำลังสวยครับ มันหนองมันอร่อย ต้นนี้ นั่น มันมุดลงละ เห็นปะ โอ้ย พี่สี วย สวย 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 อันนี้บ่มา อันนี้บ่มีหัว โอ้ย อันนี้บ่มีหัว แต่ว่าหัวนี่งามอยู่ หยิบขึ้นแน่ หัวนี่งามอยู่ โอ้ย พี่น้องครับ หยิบมันน้อยๆ ขึ้นแน่ ครับ กะตา เหลือติ่งหนึ่งครับ เหลือติ่งหนึ่ง นี่ เบิ่งติ่งนี่สิหัวงามอยู่เด้พี่น้อง นี่ติ่งนี่ คิดว่าสั่นดอกว่า สิงามอยู่ครับ หัวนี่ครับ คืออยู่ หัวนี้คิดว่ามันจะคืออยู่นะครับ เอ้า คือมาขาดทั้งพี่บาดนี่ คือเลี้ยวข้างซ้าย เลี้ยวข้างขวาแท้ เลี้ยวซ้ายเลี้ยวขวา หอดหม่องกลับ โอ้ย มาแล้ว โอ้ย โอ้ย นั่น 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 คานบักใหญ่นึงนี่ นี่ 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 บ่แม่น บ่ โอ้ย มันไปสับขาดมา ใช่ล่ะ สับขาดว่าหั่นอยู่หม่องใดแล้วเนาะ บาด เข้าตาพอดี เอ้า มันคือขึ้น มันคือลอยขึ้นแบบนี้วะ นั่นขึ้นบ่ เออ ขึ้นหม่องนี้ เออ มันแม่นเห็ดหรอบ่ พี่สี พี่สีหยังนี่ พี่สี มาแต่ไสนี่ ลงแล้วเด้นั่น มันมาแต่ไสนี่ นี่ มันมาแต่ไสนี่ คิดว่าเป็นเครือเด้เนาะ จ้า นี่เครือมันสิอยู่ข้างบนนี่ เห็นบ่นี่ แม่นๆ นี่ ระวัง ระวัง แม่น เหงา โอ้ มันหั่น ข่อยคือบ่ถนัด กดเอาแม่ กดเอา มันบ่ถนัดน่ะ มันเห็นหัวมันเหรอเด้ นี่ เออ แต่ว่าเครือมันสิอยู่เทิงๆ คือว่า เออ เครือมันก็หา โอ้ ใหม่ สวยๆ ครับ พี่น้องครับ เห็นติ่งหนึ่งครับ นี่ปลูกมันพุ่งมาแล้วล่ะ ดินแก่นหลาย โอ้ มันก็บ่เป็นหยังดอก มาเล่นเอาเพี้ยนวดได้หลายค่าได้หลาย โอ้ พี่น้องเปิดเด้อ แบต โอ้ย แบตว่าซั่น เว้าเรื่องแบต เว้าเรื่องแบตกับว่าแบตใส่กัน อันครีมทาหน้าก็บ่มีละ พี่น้อง ครีมบ้าบอยหมดแล้ว ขอเงินแหน่ ขอเงินซื้อครีมทาหน้าแหน่ ซองละ 49 บาท โอ้ พี่เดช พี่สีวะ ละ หัวเนี่ย ทำยังไง โอ้ยเนาะ งัดขวดคุณ มันบ่มีมันเลย อู้ เห็นแล้วครับ เห็นแล้ว เห็นแล้ว อู้ สองหัว มาจากไหนเนี่ย มาจากไหนเนี่ย เนี่ย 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 สองหัวเลยเนี่ย โอ้ย มัน น้อง ฝัง หวานกล่อม หวานกล่อม จากไหนเลยเนาะ กล่องก็บ่ได้ตาย กล่องก็บ่ได้กดไปนำเด้อ คุณล่ะปื้ ด เอ้ย หัวมัน นี่ โอ้ย ก็ให้มันแรงๆ กว่านี้จักหน่อยก็ได้ดอก กินอันอีหยัง โอ้ย หมูอีหยัง หมูกระทะเด้อ อีหยังหมูแผ่น แฮมบ่ แฮมเบอร์เกอร์ แฮม อ๋อ เออ โอ้ เข้าใจ เข้าใจ ปลูกไว้ ปลูกไว้ เข้าใจอยู่ ปลูกไว้เหมือนเดิม ครับ หัวหนึ่ง หนึ่งหัว มีแต่หัวลูกครับ มีหัวหนึ่งตึงอยู่ครับพี่น้อง จะตึงบ่ล่ะ จะตึงบ่ล่ะพี่น้องเอ้ย โอ้ นี่เด้ครับ ได้สองหัวแล้วเด้ครับผม ครับ หนึ่งหัวครับ นี่ครับผม พี่น้องที่สั่งมันกะ บ่าวบอยรับยอด โอ้ ไอ้จองเนี่ย โอนก่อนเด้อครับผม พี่น้อง บ่าวบอยก็เคยถืกมัน ไอ้อันนี้อยู่เด้อครับผม พี่น้องก็บ่แม่นว่าบ่เชื่อใจพี่น้องแล้วครับ แต่ว่ากะมันเป็นกติกาของเฮาเนาะครับเนาะ ถ้าพี่น้องพร้อมนะครับ บ่าวบอยก็สิส่งให้เลยนะครับ ถ้าโอนแล้วก็โอนวันนี้ ส่งพรุ่งนี้ครับ รับยอด ตัดยอดก่อนส่ง 1 วันครับผม บ่แม่นว่าบ่อยาก ย้านบ่ได้ อันนั้นอันนี้เด้อครับผมพี่น้อง แต่มันก็เคยมีอยู่นะครับ มันเคยมีครับผมพี่น้อง ที่นี่ก็มันขุดยากนะครับ กว่าสิได้พี่น้อง ขุดยาก แล้วบัดนี้ก็ เวลาส่งไปจั่งซี้ ของก็ บางคนก็โทรไปก็บ่รับก็มี ประมาณนี้ครับ โทรไปก็บ่รับ ของก็ตีกลับ มันเป็นมันสดเด้ครับผมพี่น้อง มันสด แล้วบัดนี้ก็ของตีกลับมา บางเทื่อมันก็เสียหาย บัดนี้ก็เงินก็บ่ได้จั่งซี้นะครับ แล้วบัดนี้ก็เลยกลายเอาเป็นว่าเฮาสิรับยอดจองครับ ยอดจองโดยการโอนครับ สิตัดยอดก่อนนะครับผม ตัดยอดก่อน 1 วันนะครับ ตัดยอดก่อนมื้อหนึ่งก็สิโอนให้พี่น้อง ส่งให้พี่น้องเช้าถัดไปนะครับ ครับ บางคนก็บ่ได้จ่ายเงินก็ บ่าวบอยก็แล้วไปนะครับ ก็บ่ได้คิดอิหยังนะครับ บ่ได้คิดอิหยังหลายพร้อม ก็แค่เพิ่นอยากนี่กับนั่นก็ไป เพิ่นก็เงียบไปก็ซ่างเพิ่นเถาะครับผม พี่น้อง ผู้เพิ่นให้ก็มีครับ ผู้เพิ่นให้ก็มี ผู้เพิ่นอันนี้นำขี้โตนสาดก็มี มันถืกมาหมดแล้วครับผมพี่น้อง ถืกมาหมดครับ จั่งว่าแม่ๆ เพิ่นก็ว่า ก็แนะนำหลายคนครับว่า ให้เพิ่นโอนเงินมาก่อน แล้วเฮาจั่งส่งของให้เพิ่นจั่งซี้นะครับ ก็เลยเอาตามนี้นะครับผม พี่น้องก็เข้าใจบ่าวบอยเด้อครับ ขอบคุณครับ ครับผมพี่น้องครับ นี่ครับ สรุปผลงานมื้อนี้เด้อครับ EP ที่ 2 ครับ สรุปผลงานครับ มันรวม มันรวมครับ นี่กะตาบ่าวบอยครับ กะตาบ่าวบอย อันนี้กะตาแม่นิดครับ มันมีแต่หัวกลมๆ เหลืองๆ นี่เหนียวดีแท้เด้อครับผมพี่น้อง กะตาพี่สี อันนี้กะตาพี่สีก็งาม แม่จะเบิ่ง มันอันเล็กๆ แม่จะว่าเบิ่ง เบิ่ง บักหลายหัวหนึ่งเนี่ยอยู่ข้างล่างนี่ มันหัวยาวนะ ครับผม ถ้ามันสมบูรณ์มันสิทอแขนเลยเนาะ แม่นนะ มันบ่สมบูรณ์ เออ พี่น้องเบิ่งมัน มันมื้อนี้แบบสุดยอด เอา พอดีตัดขนมันแบบหนึ่งเลยพร้อม นะครับ มื้อนี้ก็ได้มันกันสู่คนอยู่ครับผม ไม่ได้พูดเล่นนะ ใส่ อุ้ย พร้อมหนึ่งตัดขวนอย่างดี ย่านจะบ่ได้กินเนาะ มื้ออื่นมานั่งนี่นะ อุ้ย ตาเสียดายแท้ ให้มันดิ่งลงมา มื้ออื่นบ่ต้องไปไสมา เออ มานั่งแถวนี้ มีแก้วละคนพวกกันหนึ่ง แม่นิดนั่ง นิดนั่งนี่ สุดยอดเลยครับมัน แถวนั้น แถวนั้น นั่น แต่จะจื่อได้บ่นี่ เฮานั่งคนหลายๆ คนปีนั้น นั่น นี่ ครับผม สำหรับคลิปนี้นะครับ บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนเด้อ ขอบคุณความฮักแพงของพี่น้องที่ติดตามเป็นกำลังใจให้บ่าวบอยครับ พี่ฮอดิน พี่อีสาน สามีอีสานพอลอเด้อครับ กระท่อมน้อยสามหลังนะครับ ฝากต้อนพี่น้องเป็นวิถีชีวิตของคนอีสานบ้านเฮา การหาอยู่หากินแบบนี้เด้อครับผมพี่น้องครับ หากพี่น้องชื่นชอบการหาอยู่หากินวิถีชีวิตบ้านๆ ของลูกของหลานนะครับ ก็อย่าลืมกดไลค์ กดติดตามไว้เพื่อสิบ่พลาดคลิปใหม่ๆ เป็นกำลังใจให้ลูกให้หลานนะครับ สำหรับคลิปนี้ก็ขอไว้ส่ำนี้ซะก่อน พบกันคลิปหน้า ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงครับผม สวัสดีครับ ค่ะ บ๊ายบาย ค่ะเจ้า โอ้ น้องเมย์เมือก่อนเหรอครับ กับแม่แก้ว เพิ่นโทรมาบอกว่ามีวัยรุ่นสองคน วัยรุ่นสองคนป้วนเปี้ยนอยู่แถวรถว่าซั่น รถเฮาบ่ แม่น เอาอีแม่บ่ได้ยินบ่ ได้ยินอยู่ ป๊าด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 ซั่นน่ะ โอ้ย ไป เพราะว่ารถเคยหายเหรอครับ รถคนในหมู่บ้านนี่ครับ เพิ่นมาหามันหาหยังนี่แหละครับ บ่ฟ้าวลูกฟ้าวยาม บัดนี้เพิ่นนั่น รถเพิ่นหาย รถเพิ่นหายไปสองคันแล้วเด้ครับผมพี่น้อง แล้วบัดทีนี้น้องเมย์เพิ่นออกไปก่อน เพิ่นว่าเพิ่นเห็นวัยรุ่นสองคนนะครับ ป้วนเปี้ยนอยู่แถวรถ เพิ่นเลยโทรมาบอกนะครับ ก็เลยสิพากันออกเมือครับบัดนี้ พบกันใหม่คลิปหน้าครับผม ขอบคุณหลายๆ ครับ สวัสดีครับ ก้นกลับหลัง อุ้ย ออกแล้ว มันใส่หัวมัน นั่นเอาหัวนะ แต่ โอ้ย นี่ดิ โอ้ย บ่เป็นหัว ไปไป ไม่เป็นหัวเลย อื่นเดี๋ยวมานั่งต่อ มื้ออื่นจะมานั่งต่อ มันบ่เป็นหัว เหง้ามันก็มีพอดี ฝังไว้เหง้ามันแล้วก็มาจังมากลน ใส่เบิ่ง ฟาดหงางมัน โอ้ย ขำมัน แต่หัวมันทำไมมันไม่มีเลย